안녕하세요, 정지환입니다. 일단 구독자님들한테 감사 인사 먼저 드리겠습니다. 감사합니다. 제가 유튜브를 시작한 지 정확히 98일 만에 구독자 1000명을 달성시켰습니다. 와, 진짜 빠른 시간이라고 생각하거든요. 사실 유튜브를 시작할 때 제가 친구들한테도 얘기를 했는데 6개월 안에 구독자 1000명을 못 만든다 그러면은, 제가 원래 자동차 쪽에서 일을 계속 하고 있었는데 그걸 못 만든다 그러면은 다시 그쪽으로 이제 취직을 하려고 했었습니다. 근데 제 영상을 좋아해 주시는 분들이 구독도 많이 해주시고 해가지고 굉장히 성과를 빨리 이룬 것 같아서 또 한 번 감사드립니다. 구독자가 990명 정도 됐을 때 그 핸드폰으로 계속 새로 고침을 누르면서 1000명 될 때까지 계속 누르다가 이제 1000명을 달성시키고 캡처를 해가지고 이제 누웠죠, 자려고. 근데 갑자기 눈에서 이렇게 눈물이 한 방울 띡 나오는 거예요. 그러면서 막 촬영했던 것도 생각나고, 막 캠핑 갔다 온 것도 생각나고, 캠핑 갔다 망해서 내려온 것도 생각나고, 아니면 영상을 찍다가 뭐 망한 것도 생각나고, 그리고 막 좋은 데도 갔던 것도 생각이 나고 하면서 이 오묘한 감정 때문에 눈물이 나더라고요. 그래가지고 제가 사실 제 힘으로 이렇게 목표 달성 같은 거를 제대로 해본 적이 없는데, 이 유튜브를 시작하면서 이런 제 스스로 이렇게 이뤄내니까 정말 기분이 좋았습니다. 그리고 최근에 제가 멘탈이 조금 무너져가지고, 최근 영상을 보신 분들은 아마 느껴지셨을 거예요. 뭐 되게 무기력한 모습도 많이 보이고, 얼굴에 생기가 안 돈다 그러나? 약간 그런 식으로 조금 촬영을 하면서 저도 좀 힘들었는데, 그래도 다시 이제 이렇게 극복을 하고 더 열심히 좋은 영상을 만들려고 노력하고 있습니다. 사실 앞으로의 계획은 일단 제가 하는 영상들 있잖아요. 캠핑을 가거나 국내 여행을 가거나 아니면은 다이소 뭐 다이 영상 같은 걸 만든다거나, 그런 영상은 똑같이 꾸준히 할 것이고, 거기서 이제 추가로 좀 재밌는 영상도 만들어 보고 싶어가지고 다른 컨텐츠도 좀 생각을 하고 있습니다. 이제 1000명을 찍었으니까 다음 목표 10,000명을 향해 달려가 봐야죠. 지금보다 더 열심히 해가지고 10,000명, 100,000명, 100,000명까지 가겠습니다. 사실 편집도 제가 지금 핸드폰으로만 했었거든요. 근데 막 눈도 아프고 영상의 질이 좀 떨어지는 것 같아가지고 큰맘 먹고 노트북도 구매를 했습니다. 진짜 저는 유튜브에 이제 진심이 된 것 같아요. 혹시나 제 영상을 보고 궁금한 게 있으시면은 댓글로 달아주시면은 제가 성심성의껏 답변해 드리겠습니다. 그러면 오늘 영상도 봐주셔서 감사하고, 다음 영상은 더 재밌는 영상으로 찾아뵙겠습니다. 그러면 여기까지.